1. 깊게 숙면하고 기분좋게 하루를 맞이할 수 있어 감사합니다. 2. 정돈된 환경에서 일할 수 있어 오늘도 감사합니다. 2. 시간이 지날수록 명확해지는 것들이 많아져 기쁘고 감사합니다. 오늘도 건강을 돌보면서 하루를 보낼 수 있어 감사합니다. 항상 곁에서 함께 이야기 나누며 즐거운 시간을 누릴 수 있어 고맙고 감사합니다. 케어하지 못했던 부분들을 들여다보고 돌볼 수 있게 되어 감사합니다. 날씨 덕분에 일찍이 일과를 마무리 지을 수 있어 감사합니다. 여러 방면에서 느끼게 되는 점들이 나날이 늘어나 감사합니다. 이렇게 평온한 시간 속에서 일상을 보낼 수 있어 정말 감사합니다. 오늘도 아무 일 없이 평범하게 소소한 일상들을 즐겁게 마무리 할 수 있어 행운의 날입니다. 감사합니다. exhaust check. 152. 아멘